రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణ హరే హరే. హరే కృష్ణ. భక్తులందరికీ భాగవతం షార్ట్ క్లాసు అందరికీ స్వాగతం. హరే కృష్ణ మాతాజీ దండోత్సరాన్ని. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 హరే కృష్ణ. సో నిన్న 5వది చూసాము. ఆయనకు ఆసనంని అర్పించి ఎవరు మన సూత గోస్వామికి ఆ ఆసనాన్ని అర్పించి ఈ కొన్ని విషయాల గురించి ప్రశ్నించారు అని చెప్పేసి, ఆ తర్వాత తెల్లవారుజామున వాళ్ళు లేచి అగ్నిహోత్రాది కర్మలన్నీ పూర్తి చేసుకుని ఆ తర్వాత ఏమని అడిగారు అని మరి మీరు అంటూ మనం అది కూడా చూసాము. మీరు దోషరహితులు కాబట్టి, ధర్మశాస్త్రాల్లో పురాణాల్లో నిష్ణాతులు కాబట్టి మీరు ఇవన్నీ కూడా సరి అయిన విధంగా అధ్యయనం చేయడమే కాకుండా ప్రవచించి కూడా ఉన్నారు అని చెప్పి వాళ్ళు ఆయనను ఆయన యొక్క ప్రాముఖ్యతను, ఆయనను ఎందుకు ఆసీనులను చేసి ఆ వ్యాసస్థానం ఆయనకి ఇచ్చింది ఈ ఈ మాటల్లో మనకు అర్థమయ్యేటట్లుగా వివరించారు. తరువాత ఇంకా ఏమన్నారు అంటే, యాని వేద విదాం శ్రేష్ఠో భగవాన్ బాదరాయణ అన్యే చ మునయ సూత పరావర విదో విదుహు. సో సూత అంటే సూత మహాముని మరి వేద విధులలో శ్రేష్ఠులు. విధులు అంటే తెలిసిన వాళ్ళు అని, వేదవిత్ అంటే వేదాలు తెలిసిన వాడు అని. సో ఈ వేద విధులలో శ్రేష్ఠులు కాబట్టి మీరు వాళ్ళల్లో కూడా మీరు శ్రేష్ఠులు, వేదాలు తెలిసిన వాళ్ళలో కూడా మీరు శ్రేష్ఠులు కాబట్టి బాదరాయణుడు అంటే భగవద్ అవతారమైన వ్యాస మహాముని. సో భగవదవతారమైనటువంటి వ్యాస మహాముని రచించిన శాస్త్రాలన్నిట్లో కూడా మీరు నిష్ణాతులు. అంతేకాకుండా మరి అన్ని రకాల ఒట్టి శాస్త్రాల్లో మాత్రమే కాదు, ఈ భౌతిక జ్ఞానము తత్వజ్ఞానాల్లో కూడా మీరు నిష్ణాతులు. ఆయన ఇతర వేరే వాళ్ళందరినీ కూడా మీరు ఎరిగి ఉన్నారు అని చెప్పి చెప్తున్నారు. అంటే మరి ఆయన డైరెక్ట్గా సుఖదేవ మహాముని నుంచి ప్రవచనం విన్న వాళ్ళల్లో మరి ఈయనొకరు కాబట్టి మీరు అలాంటి నిష్ణాతులైన వాళ్ళు, సర్వ విధాల భౌతిక జ్ఞానంలోనూ తత్వజ్ఞానంలోనూ నిష్ణాతులైన ఇతర మునులను కూడా మీరు ఎరిగి ఉన్నారు. మరి ఈ సుఖదేవ మహాముని కూడా ఆయనకు తెలుసు, ఆయన గురించి విన్నారు కాబట్టి. సో మీరు అటువంటి గొప్ప గొప్ప వాళ్ళందరూ మీకు తెలుసు. మీరేమో వేద విధులలో కూడా మరి ఈ వ్యాస మహర్షి రచించినటువంటి గ్రంథాలన్నిట్లో, శాస్త్రాలన్నిట్లో మీరు నిష్ణాతులు. అంతేకాకుండా ఇలాంటి గొప్ప గొప్ప తత్వవేత్తలందరూ కూడా మీకు తెలుసు అంటూ అన్యేచ మునయే అంటే వేరే, మరియు ఇక వేరే మునులందరూ కూడా మీకు సూత మహాముని పరావర విదో విదుహు అంటే ఇట్లా పరజ్ఞానం అంటే పరతత్వం తెలిసిన విధులు తెలిసిన వాళ్ళంతా కూడా నిష్ణాతులైన వాళ్ళంతా కూడా మీకు తెలుసు అని చెప్పి ఆయన్ను ఆ విధంగా ఇంకా కొద్దిగా కొనియాడటం జరిగారు. సో అవన్నీ యాని వేద విధాం అంటే వేద విద్వాంసులందరూ శ్రేష్ఠుడవు నువ్వు, వాటన్నిటిలోనూ భగవాన్ బాదరాయణ ఏది వ్యాస మహర్షి వ్రాసినటువంటి వేదాలన్నిట్లోనూ నువ్వు విదురవు, శ్రేష్ఠుడు, తెలిసిన వాడివి, శ్రేష్ఠుడవు. అలాగే వేరే మునులందరూ కూడా నీకు తెలుసు అని చెప్పి చెప్తున్నారు. సో పరావర విదో అంటే ఈ పరతత్వం తెలిసిన వాళ్ళంతా కూడా నీకు తెలుసు.
తర్వాత బ్రహ్మసూత్రాలు, ఈ బాదరాయణ వేదాంత సూత్రాలు అని పిలిచేటటువంటి వేదాంత సూత్రాలన్నిటికీ కూడా ఈ భాగవతం సహజ వ్యాఖ్యానం అంటున్నారనమాట. సో వేదాంత సూత్రాలు, వేదసారం ఇవన్నీ భాగవతానికి మరి వీటన్నిటికీ రచయిత ఎవరు? వ్యాస మహర్షి కదా. సో ఆ విధంగా అది సహజ వ్యాఖ్యానము అని ఎందుకంటున్నారు అంటే వాటి యొక్క గ్రంథకర్త, వీటి యొక్క గ్రంథకర్త, భాగవతం గ్రంథకర్త కూడా ఒకరే అవ్వడం వల్ల, సో ఆయనే ఇది కూడా రచించడం వల్ల ఆయన ఇది సహజమైన వ్యాఖ్యానం, న్యాచురల్. ఆయన ఆ రాసిన వాటికి ఇది ప్రాక్టికల్ గా ఒక గ్రంథ రూపంలో ఈ భాగవతాన్ని రచించారు కాబట్టి ఇది సహజ వ్యాఖ్యానం. రెండు కూడా ఆయనే వ్రాయబట్టి. మరి అలాగే ఇంకా ఆయనతో పాటు వ్యాస మహర్షితో పాటు ఇంకా ఈ తత్వ సిద్ధాంతాలన్నీ కూడా ప్రతిపాదించినటువంటి ఋషులు కొందరున్నారు. ఈ గౌతముడు, కణాదుడు, కపిలుడు, పతంజలి, జైమిని, అష్టావక్రుడు, ఈ 6 కూడా రకరకాల తత్వ సిద్ధాంతాలన్నీ వాళ్ళు కూడా ప్రతిపాదించారట. అయితే వ్యాసదేవుడు వేదాంత సూత్రాల్లోనేమో ఆస్తిక విజ్ఞానం ఎక్కువగా ఆయన వివరించారు. మిగిలిన కాల్పనిక తత్వ సిద్ధాంతాలలో సర్వకారణాలకు పరమకారణుడి గురించిన ప్రస్తావన అంటే భగవంతుని మరి ఫస్ట్ శ్లోకంలోనే ఏం చెప్పాను? సర్వకారణ కారణుడు, అన్నిటికీ నీవే కారణం కదా. అంటే అన్నిటికీ నీవే కారణం అంటే అర్థం ఏమిటి? ప్రతిదీ పనిచేయడానికి ఎవరు సోర్సు, ఎవరిది శక్తి అంటే అది భగవంతుడి శక్తి అని అర్థం. అంటే ప్రతిదీ ఇలా ఒక చలనంతో ఉండటం, ఒక జీవంతో ఉండడం ఎలా జరుగుతుంది అంటే దానికి కారణం భగవంతుడు. కాబట్టి సర్వకారణ కారణుడు. సర్వము జీవంతో నడుస్తోంది అంటే ఎలా నడుస్తోంది అంటే భగవంతుడి యొక్క శక్తి వలన. కాబట్టి సర్వము అంటే చీమ దగ్గర నుంచి, దోమ దగ్గర నుంచి, మరి జంతువు దగ్గర నుంచి, పక్షి దగ్గర నుంచి, చేప దగ్గర నుంచి, మనిషి దగ్గర నుంచి ఈ విశ్వం అంతా కూడా ఎలా నడుస్తోంది అంటే భగవంతుడి యొక్క చైతన్యం, ఆయన శక్తి వల్ల. కాబట్టి సమస్తము సర్వము ఆయన యొక్క శక్తియే కాబట్టే సర్వకారణ కారణుడు. అది ఆయన ఆ సర్వకారణ కారణుడిని గురించిన ప్రస్తావము ఈ తత్వ సిద్ధాంతాల్లో అంతగా జరగలేదు. ఇది మనం నారద మహర్షి ముందు చెప్పడం చూస్తాం కదా. నువ్వు ఆయన మరి కొంచెం దుఃఖంగా ఉండడం ఎందుకు అని అంటే, ఇది నువ్వు ఇన్ని రకాల గొప్ప గొప్ప వేదాంతం అంతా రాశావు, కానీ ఆ భగవంతుని గురించి నువ్వు ఫోకస్ చేసి ఆయన యొక్క వైభవం గురించి నువ్వు వ్రాయలేదు కాబట్టే నీకు అసంతృప్తి అని ఆయన చెప్పడం జరిగింది. సో ఇక్కడ కూడా భాష్యంలో మనకి కొద్దిగా ఆ విషయాన్ని గురించి చెప్తున్నారు. ఈ సిద్ధాంతాలు ఉన్నాయి, వేదాంత సూత్రాలు, మరి ఇవన్నీ కూడా ఈ బ్రహ్మ సూత్రాలు, వీటన్నిటినీ వీటిల్లో ఈ తత్వ సిద్ధాంతాలు ఉన్నాయి, కానీ మరి సంపూర్ణంగా ఈ పరమ కారణుడి గురించిన ప్రస్తావన అంటే ఆ దివ్యమైన కారణుడు ఎవరు అంటే భగవంతుడు, ఆయన్ని గురించిన ప్రస్తావన లేదు. సో ఇవన్నీ కూడా ఈ తర్వాత ఈ తత్వ సిద్ధాంతాలన్నిట్లో నిష్ణాతులు అయితేనే ఎవరైనా వ్యాసపీఠం మీద కూర్చోవాలి. సో ఆ సమయంలోనే మరి ఇతర సిద్ధాంతాలను నిరసిస్తూ భాగవతంలో ఉన్న భావాలన్నీ కూడా సంపూర్ణంగా తెలియడానికి అవకాశం అంటే ఇవన్నీ అర్థం చేసుకున్న వాళ్ళే కరెక్ట్ గా చెప్పగలరు ఈ తత్వాన్ని, ఈ తేడాను. ఆ వేదాంత సూత్రాల్లో గొప్పతనం లేదని కాదు, అవి ఎంతో తత్వాన్ని చెప్పే సూత్రాలు అవన్నీ కూడా వేదాంత సూత్రాలు. కాకపోతే మరి దానిలో లోపించింది ఏమిటి అంటే ఈ భగవంతుడి యొక్క వైభవ ఆయన గురించిన కీర్తించడం అంతగా అందులో లేదు, ఫోకస్ దాని మీద లేదు. కాబట్టి సో ఇవన్నీ అర్థం చేసుకున్న వాళ్ళే ఇవన్నీ కూడా ఈ డిఫరెన్స్లు ఇవన్నీ బాగా వివరించగలుగుతారు అని చెప్తున్నారు ఇక్కడ. అలాగే సూత గోస్వామి అందుకనే ఆయన సరి అయిన బోధకుడు కాబట్టే ఋషులంతా కూడా ఆయన్ని ఆ వ్యాసపీఠం మీద, ఆ ఆసనం మీద కూర్చోబెట్టారు. ఆయన వ్యాసదేవుడు కూడా ఈ శ్లోకంలో ఆయన శక్తి ఆవేశ అవతారం కాబట్టి ఆయన్ని ఇక్కడ భగవద్ అవతారమూర్తి అని కూడా సంబోధించారనమాట, బాదరాయణుడు అని.
సో అది 7వ శ్లోకము. సో ఈరోజు ఇంతటితో ఈ శ్లోకంతో ఆపుదాము. రేపు 8th శ్లోక చూద్దాం. ఓకే, ఇదంతా కూడా ఋషులు ఆయనను ఆ వ్యాసపీఠం మీద ఆసనం మీద కూర్చోబెట్టి ఆయనని ఎందుకు మీరు ఆయనను వాళ్ళు ఎందుకు కూర్చోబెట్టారంటే ఆయన పట్ల వాళ్ళకున్న గౌరవము, ఎటువంటి గౌరవము, ఆయన్ని ఏ విధంగా వాళ్ళు కొనియాడారు అన్నది ప్రస్తావన అన్నమాట. ఇక్కడ అది చూస్తున్నాము. సో ఇంకా నెక్స్ట్ శ్లోకాలు కూడా ఇంకా అదే చూస్తాం. ఓకే, హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. క్లాస్ వచ్చిన అందరికీ హరే కృష్ణ.